नमस्कार वेलकम टू वी3 न्यूज़ लक्षण समाज हितम నేను స్వాతి ముందుగా బుల్టన్ హెడ్లైన్స్ చూద్దాం జగిత్యాల జిల్లా కోరుట్ల నియోజకవర్గంలో మంత్రి కేటీఆర్ పర్యటన గత ప్రభుత్వాలలో 68 మున్సిపాలిటీలు ఉండగా తెలంగాణ వచ్చాక 142 కు చేరుకుందన్న మంత్రి వికారాబాద్ జిల్లా గ్రామీణాభివృద్ధి శాఖపై మంత్రి సవితా ఇంద్రారెడ్డి సమీక్ష రుణాలు పొందిన సంఘాలు వాటితో లబ్ధి పొందేలా చూడాలని అధికారులకు ఆదేశాలు वरंगल జిల్లాలోని కమలాపూర్లో మాజీ మంత్రి ఈటల రాజేందర్ రౌడ్ షో రోడ్డు వెంబడి నిరాజనాలు పలికిన మండల ప్రజలు ఆదిలాబాద్ జిల్లా గాదిగూడ మండలంలో నకిలీ పత్తి విత్తనాల గుట్టుడట్టు ఇద్దరు వ్యక్తులపై కేసు నమోదు చేసినట్లు తెలిపిన ఉట్నూర్ డివిజన్ డిఎస్పీ ఉదయరెడ్డి निजामाबाद कांग्रेस पार्टी आध्वर्यंलो सत्याग्रह दीक्ष करोना मरियु ब्लाक फंगस चिकित्सा प्रभुत्वं उचितंगा अंदिवालनी डिमांड इका डीटेल्स उस्ते जगित्याल जिल्ला कोरुट्ल नियोजकवर्गंलो पर्यटिंचिन मंत्री केटीआर पलु अभिवृद्धि कार्यक्रमाल्लो पाल्गोन्नारु मेट्टपल्ली एम्मेल्ये कार्यालयंलो आयन मीडियातो मात्लाडुतू गत प्रभुत्वालालो 68 मुनिसिपालिटीलु उंडगा तेलंगाण वच्चाक 142 कु चेरुकुंदनि पट्टणाल अभिवृद्धि कोसं 500 कोट्ल रूपायलतो वेज नॉन वेज मार्केट्लनु एर्पाटु चेसुकुन्नामनि अन्नारु రెండు కోటతో అలాంటి మార్కెట్లను ప్రారంభిస్తున్నామని తెలిపారు రాష్ట్రంలో 138 మంది మున్సిపాలిటీల్లో ఈ మార్కెట్లు నిర్మించబోతున్నామని అన్నారు మున్సిపాలిటీల్లో అంతిమ సంస్కారాలు బాగా జరగాలని 200 కోట్ల రూపాయలతో వైకుంఠ ధామాలు నిర్మిస్తున్నామని తెలిపారు ముఖ్యమంత్రి పెద్దలు గౌరవనీయులు కేసీఆర్ గారి నాయకత్వంలో पल्ले प्रगति कार्यक्रम तो ये रक पल्ले राष्ट्र व्याप्त बाहपड़ता मन अंदर कल कड़ता पल्ले प्रगति कार्यक्रम में पारिशुद्यम पल्ले मौलिक वसत तावी समृद्धि पल्ले प्रजा विषय अच्छे तेलंगाना राष्ट्रा चूस मन राष्ट्र में दादा 42-43 शात जनाभा पट प्राता निवसीस्ट पटना पारिशुद्यम पचदन मंच नीर वीट प्रजा अवसर मैं मौलिक वसत वीट दृष्टिपेटी राष्ट्र प्रभुत्म पे अंक करोना महम्मारी तो आर्थिक संक्षोभ तलेपी రాష్ట్రానికి రావాల్సిన ఆదాయానికి గడ్డబడ్డపటికి మనం మన పట్టణాలు బాగు చేసుకోవాలన్న ఉద్దేశంతో 500 కోట్ల రూపాయలతో రాష్ట్రంలోని అన్ని మున్సిపాలిటీల్లో కూడా ఈ రోజు మనం వెజ్ అండ్ నాన్ వెజ్ మార్కెట్ ఏర్పాటు చేసుకుంటా ఉన్నాం నిర్మాణంగా ఈ రోజు మెట్పల్లి పట్టణంలో ఒక 2.5 కోట్ల రూపాయలతో ఖాదీ ఆవరణలో బ్రహ్మాండమైన वेज नॉन वेज मार्केट की अंकुरार्पण शंकुस्थापन जी दिन तुंदर आर नाल प्रारंभिस्टा वीट इंत 138 मुनपालिटी हैदराबाद मिनहाईस्ते 138 मुनपालिटी खर्च संवर अन्नी रका अटे मुनपालिटी अटे पटना पल्ले प्रजा आरोग्य विषय में वैद्य वसत केवल वे एन कोसमन का वे तरल कोसम भविष्य तरल कोसम वारी प्रयोजन कोसम प्रभुत् पे मरी सदर्भंग मुख्य जिला मंत्रीगारी विज्ञप्ति अंदर पक्षा वीटन मुख्य दगर उ पर्यवेक्ष पट प्राता पल्ले प्राता पर्ट्युर् जगित्याल जिले में अग्रगामी निपे विषय में ईश्वर नायकत्व में इप्के ब्रह्मांड मुझे पोता मरीत वेगवंत पन पूर्ति वो चोर विज्ञप्ति मलोकसारी लाकडौन असौकर्य आलस्यपी वे पत्रिक मित्र हृदयपूर्वक धन्यवाद कलेक्टर गारी इंदाकने रवि गारी चपना एमएलए गारे एमएलए गार मंत्री गार मुद्दे चपा जिले जर्नलिस्ट इक्ट वार मन इंटर स्थल विषय में स्पष्ट आदेश जरिए
लोकल लाकडौन तरह एक्कडेक्कडैते इव्वलेदु अक्कड कूडा एर्पाटु चेस्तानु अनि कूडा कोंतमंदि जर्नलिस्ट मित्रुलु आ कोरट्लो चेप्पारु दानिकि अनुगुणंगा वारिकि कूडा आदेशालु इव्वडं जरिगिंदि अनि चेप्पि तेलियजेस्तू मल्लोकसारि सब्मिट् चेस्तुन्नानु हृदयपूर्वकंगा धन्यवादालु नमस्कारं मुख्यमंत्री के चंद्रशेखर राव आदेश मेरे को ग्रामा स्वयं सहायक संघाल अभिवृद्धि की कृषि विद्याशाख मंत्री सविता इंद्रारेड्डी पे महिला संघाल प्रगति देशा के आदर्श निणाल पघा वाट लि पेला निरंतर अधिकारियों पर्यवेक्षण चेयल వికారాబాద్ జిల్లా గ్రామీణాభివృద్ధి శాఖపై నగరంలోని మంత్రి కార్యాలయంలో సమీక్షించారు. జిల్లాలో గత సంవత్సరం 11252 సంఘాలకు 304 కోట్ల రుణాలు ఇచ్చినట్లు తెలిపారు. ప్రస్తుత సంవత్సరం 14230 సంఘాలకు 360 కోట్ల రుణాలు లక్ష్యంగా పెట్టుకున్నట్లు మంత్రి పేర్కొన్నారు. వరంగల్ జిల్లాలోని కమలాపూర్ గ్రామంలో ఈ రోజు మాజీ వైద్య శాఖ మంత్రి ఈటల రాజేందర్ టిఆర్ఎస్ పార్టీకి రాజీనామా చేసి తన సత్తా ఏమిటో తెలియజేసేలా స్వగ్రామమైన కమలాపూర్ మండలంలోని గ్రామం నుండి కమలాపూర్ మండలం వరకు బైక్ ర్యాలీ నిర్వహించారు. ఈ ర్యాలీలో గ్రామ ప్రజలు మండల ప్రజలు అధిక సంఖ్యలో పాల్గొని ఈటల రాజేందర్కు నీరాజనాలు పలికారు. ఆ
ఆదిలాబాద్ జిల్లా గాదిగూడ మండలంలో నకిలీ పత్తి విత్తనాలు పట్టుకున్నట్లు ఊట్నూరు డివిజన్ డీఎస్పీ ఉదయ్ రెడ్డి తన కార్యాలయంలో నిర్వహించిన మీడియా సమావేశంలో తెలిపారు. డీజీపీ ఎస్పీల ఆదేశాల మేరకు నకిలీ పత్తి విత్తనాలపై ప్రత్యేక నిఘా కొనసాగుతున్నదని మహారాష్ట్ర జీవితవాసులైన మైస్రం సంతోష్ అక్రమ్ దేశ్ముఖ్లు 50 నకిలీ పత్తి విత్తనాల ప్యాకెట్లు తీసుకువస్తుండగా గాదిగూడ వద్ద పట్టుకున్నట్లు వీటి విలువ 60,000 ఉంటుందని ఈ ఇద్దరు వ్యక్తులపై కేసు నమోదు చేసినట్లు తెలిపారు. ఈ సందర్భంగా నకిలీ విత్తనాలను పట్టుకున్న గాదిగూడ ఎస్ఐని అభినందించారు. వీటికి సంబంధించి ఈరోజు మనం ఒక 50 ప్యాకెట్స్ మహారాష్ట్ర నుంచి తీసుకొస్తున్న ఇద్దరు వ్యక్తుల్ని ఒక వెహికల్ని సీజ్ చేయడం జరిగింది. దాంట్లో A1 వచ్చేసి మెట్రం సంతోష్, తీసుకురం ద్విటి తాలూకు, అండ్ A2 అక్రమ్ దేశ్ముఖ్, ఇతను కూడా ద్విటి తాలూకు అండి, తన మెయిన్ సీ డీలర్. వీళ్ళిద్దరిని అండ్ ఒక 2-వీలర్ని సీజ్ చేయడం జరిగింది. అరౌండ్ 50 ప్యాకెట్స్ ఆఫ్ కూరియర్ సీజ్. ఇది ఎస్ఐ సయ్యద్ ముజాహిదీన్ అండ్ మన సిఐ నార్మల్ సిఐ ప్రేమ్ కుమార్ గారి ఆధ్వర్యంలో జరిగిందండి. అండ్ ఐ అప్రిషియేట్ ఎస్ఐ సయ్యద్ ముజాహిద్ ఫర్ ద యాక్టివ్ వర్క్ హీ హాస్ డన్. అండ్ అట్ ద సేమ్ టైమ్ వీ లైక్ టు థ్యాంక్ అగ్రికల్చర్ డిపార్ట్మెంట్, ఇక్కడ ఏరియోస్ ఎవరైతే వచ్చారో ఇద్దరం కంబైన్గా అండి, అగ్రికల్చర్ డిపార్ట్మెంట్ అండ్ పోలీస్ డిపార్ట్మెంట్ కంబైన్గా ఈ టాస్క్ ఫోర్స్ టీమ్స్ కూడా ఫామ్ చేశాం. మండల్ వైజ్, సర్కిల్ వైజ్, సబ్ డివిజన్ వైజ్ అండ్ డిస్ట్రిక్ట్ లెవెల్, ఈ 4 లెవెల్స్లో 24/7 టాస్క్ ఫోర్స్ టీమ్స్ వర్కింగ్ ఆన్ దిస్. ఎట్టి పరిస్థితిలో కూడా ఆదిలాబాద్ డిస్ట్రిక్ట్లో ఈసారి కురియసి ఎవరు కూడా నకిలీ పత్తి విత్తనాలు ఎవరు వాడకూడదు అని గట్టిగా చేస్తున్నామండి. అండ్ వీఆర్ గెటింగ్ యాక్టివ్ సపోర్ట్ ఫ్రమ్ విలేజర్స్ ఆల్సో. కొంతమంది పట్టేసే మాకు యాక్టివ్గా సపోర్ట్ చేస్తూ ఈసారి నకిలీ విత్తనాలు వాడము అని క్లియర్గా చెప్పడం జరిగింది. ఏవైతే BG3 వెరైటీ ఉన్నాయో అవి వాడకూడదు అని డిసైడ్ చేశారు, వాళ్ళు తీర్మానాలు చేశారు. రీసెంట్గా ఉట్నూరు సబ్ డివిజన్లో ఉన్న 21 కార్మెడీలు కూడా దీని మీద ఒక తీర్మానం చేయడం జరిగిందండి. ఎవరు కూడా ఆదివాసులు ఈ కురియర్ సీట్స్, ఈ విత్తనాలు వాడకూడదు అని వాళ్ళు తీర్మానం చేశారు. సో కమ్యూనిటీ లెవెల్లో అవేర్నెస్ క్రియేట్ చేస్తూనే చట్ట ప్రకారం మేము తీసుకోవాల్సిన చర్యలు తీసుకుంటున్నాం. దాంట్లో భాగంగా గాదిగూడ PS లిమిట్లో ఒక కేసు చేయడం జరిగింది. ఏఐసిసి ఆదేశాల మేరకు నిజామాబాద్ కాంగ్రెస్ భవన్ నందు BPL కుటుంబాలకు కరోనా మరియు బ్లాక్ ఫంగస్ చికిత్స ఉచితంగా ప్రభుత్వం చేయించాలని సత్యాగ్రహ దీక్ష నిర్వహించారు. ఈ దీక్ష కార్యక్రమంలో జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షులు మానాల మోహన్ రెడ్డి, పిసిసి ప్రధాన కార్యదర్శి గడుగు గంగాధర్ రామ్, రాష్ట్ర కిసాన్ కాంగ్రెస్ అధ్యక్షులు అన్వేష్ రెడ్డి, అర్బన్ ఇన్ఛార్జ్ తా హెర్బిన్ పహందాన్, నగర కాంగ్రెస్ కమిటీ అధ్యక్షులు కేశవ వేణు పాల్గొన్నారు. పిసిసి ప్రధాన కార్యదర్శి మహేష్ కుమార్ గౌడ్ దీక్షా శిబిరాన్ని సందర్శించారు. ఈ సందర్భంగా జిల్లా కాంగ్రెస్ కమిటీ అధ్యక్షులు మానాల మోహన్ రెడ్డి మాట్లాడుతూ పేద మధ్యతరగతి కుటుంబాలకు కరోనా చికిత్స ఉచితంగా చేయాల్సిన ప్రభుత్వం చేతులెత్తి వేయటం జరిగిందని, దీని ద్వారా పేద మధ్యతరగతి కుటుంబాలు తీవ్రంగా నష్టపోవటం జరిగిందని అన్నారు. ఈ కార్యక్రమంలో రాష్ట్ర యువజన కాంగ్రెస్ ప్రధాన కార్యదర్శి రామ్మర్తి గోపి, రాష్ట్ర NSUI ప్రధాన కార్యదర్శి విపిల్ గౌడ్, OBC రాష్ట్ర ప్రధాన కార్యదర్శి రాజా నరేందర్ గౌడ్, కాంగ్రెస్ పార్టీ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. కష్టమైన కాలంలో ఈ రాష్ట్రంలో ఉన్నటువంటి టీఆర్ఎస్, బీజేపీ ఒకరిపైన ఒకరు అపవాదం పెట్టుకోవడం తప్ప వీరిద్దరూ కేంద్ర రాష్ట్ర ప్రభుత్వాల ద్వారా చేస్తున్నది ఏం లేదు. అంతేకాకుండా వీరి తోకపాటి MIM లెక్కలేనంత మంది మైనార్టీలు ఈరోజు కరోనా బాడి పడి తీవ్రంగా ఇబ్బంది పడుతూ ప్రాణాలు కోల్పోయిన పరిస్థితిలో ఈ MIM పార్టీ ఎందుకు బీజేపీని కానీ ఎందుకు టీఆర్ఎస్ను కానీ ప్రశ్నించలేదని కాంగ్రెస్ పార్టీ మరొకసారి వాళ్ళు క్వశ్చన్ చేస్తూ ఖచ్చితంగా కాంగ్రెస్ పార్టీ ప్రజల పక్షాన పోరాటం చేస్తుందని తెలియదు. కూడా తిరిగి డబ్బులు చెల్లించే కార్యక్రమాన్ని ముందుకు తీసుకొని ఈ కరోనా వ్యాధిని, బ్లాక్ ఫంగస్ వ్యాధిని ఆరోగ్యశ్రీలో చేర్చాలని ఒక పక్క డిమాండ్ కాంగ్రెస్ పార్టీ డిమాండ్ చేస్తుంది. అంతేకాకుండా కేంద్ర ప్రభుత్వం, రాష్ట్ర ప్రభుత్వం వైద్యాన్ని అందించాలి, కేంద్ర ప్రభుత్వం టీకాలు వేయాలనే ఈ విజ్ఞత కూడా లేకుండా ఈ విచక్షణ లేనటువంటి కేంద్ర ప్రభుత్వం మోడీ గారి అధ్యక్షతన తీవ్రంగా
ఈ దేశ ప్రజల్ని ఇబ్బందులకు గురి చేస్తున్నటువంటి పరిస్థితి. టీకా ఉత్పత్తిలో కేంద్ర ప్రభుత్వం అనుసరించిన విధానం, టీకాలు ఇప్పించడంలో కేంద్ర ప్రభుత్వం అనుసరించిన విధానం ఈ ప్రపంచ దేశాలన్నీ కూడా ముక్కున వేరేసుకున్నటువంటి పరిస్థితి. వారి నిర్లక్ష్యం మూలంగా, కేవలం మోడీ ప్రభుత్వం యొక్క నిర్లక్ష్యం మూలంగా ఈరోజు లక్షలాది మంది కరోనా బారిన పడి చనిపోయినటువంటి పరిస్థితిని ఈ దేశ ప్రజలు గమనించారు. నేను చెప్పేది ఒకటే, గతంలో కాంగ్రెస్ ప్రభుత్వాలు ఉన్నప్పుడు ఎన్నో వ్యాధులు వచ్చినా వాటన్నిటికీ టీకాలు ఇప్పించే కార్యక్రమాన్ని కేంద్ర ప్రభుత్వం మాత్రమే, అప్పట్లో ఉన్న కాంగ్రెస్ ప్రభుత్వాలు మాత్రమే భుజాన వేసుకొని రాష్ట్రాలకు టీకాలు అందించి ఆ టీకాలను ప్రతి ఒక్కరికి ఈ రాష్ట్ర ప్రభుత్వాల ద్వారా ఇప్పించినటువంటి చరిత్ర కాంగ్రెస్ పార్టీది. కనీసం ఇప్పటికైనా బుద్ధి తెచ్చుకొని కేంద్ర రాష్ట్ర ప్రభుత్వాలని పాలిస్తున్నటువంటి మోడీ గారు కానీ కేసీఆర్ గారు కానీ ప్రజల పక్షాన అయ్యా మీకు నమస్తే చేస్తాం దాన్ని. ఇంతటి కష్టమైన కాలంలో ఈ రాష్ట్రంలో ఉన్నటువంటి టీఆర్ఎస్, బీజేపీ ఒకరిపైన ఒకరు అపవాదం నెట్టుకోవడం తప్ప వీరిద్దరూ కేంద్ర రాష్ట్ర ప్రభుత్వాల ద్వారా చేస్తున్నది ఏం లేదు. అంతేకాకుండా వీరి తోకపాటి ఎంఐఎం లెక్కలేనంత మంది మైనార్టీలు ఈరోజు కరోనా బాధ పడి తీవ్రంగా ఇబ్బంది పడుతూ ప్రాణాలు కోల్పోయిన పరిస్థితిలో ఈ ఎంఐఎం పార్టీ ఎందుకు బీజేపీని కానీ ఎందుకు టీఆర్ఎస్ని కానీ ప్రశ్నించలేదని కాంగ్రెస్ పార్టీ మరొకసారి వాళ్ళు క్వశ్చన్ చేస్తూ ఖచ్చితంగా కాంగ్రెస్ పార్టీ ప్రజల పక్షాన పోరాటం చేస్తుందని తెలియదు. కూడా తిరిగి డబ్బులు చెల్లించే కార్యక్రమాన్ని ముందుకు తీసుకొని ఈ కరోనా వ్యాధిని బ్లాక్ ఫంగస్ వ్యాధి. టీపీసీసీ రాష్ట్ర కార్యదర్శి పటేల్ రమేష్ రెడ్డి ఆధ్వర్యంలో కరోనా బాధిత బంధువులకు సూర్యాపేట ప్రభుత్వ జనరల్ ఆసుపత్రిలో కాంగ్రెస్ పార్టీ కౌన్సిలర్లు షఫీ ఉల్లా, వెలుగు వెంకన్న, మాజీ కౌన్సిలర్స్ అబ్దుల్ రహీం ఉచిత భోజనం పంపిణీ చేశారు. ఈ సందర్భంగా 41వ వార్డు కాంగ్రెస్ కౌన్సిలర్ షఫీ ఉల్లా మాట్లాడుతూ గ్రామీణ ప్రాంతాల నుండి ఆసుపత్రికి వచ్చి ప్రస్తుతం రాష్ట్రంలో లాక్డౌన్ ఉన్న కారణంగా హోటల్స్ లేక తినటానికి ఇబ్బందులు పడుతున్న పేదవారికి లాక్డౌన్ పూర్తయ్యే వరకు ప్రతిరోజు 200 మందికి ఉచిత భోజనాలు పంపిణీ చేయనున్నట్లు తెలియజేశారు. తెలంగాణ కాంగ్రెస్ కమిటీ కార్యదర్శి పటేల్ రమేష్ రెడ్డి గారు ముఖ్యంగా ఏరియా హాస్పిటల్లో ఉన్నటువంటి కోవిడ్ బాధితులకు మరియు వారికి సేవలు అందిస్తున్నటువంటి వారి కుటుంబ సభ్యులకు ఈ లాక్డౌన్ సందర్భంగా భోజన సదుపాయం బయట దొరకనందుకు మరి ప్రతిరోజు 150 నుండి 200 మందికి భోజనాలు ఇక్కడ ఏర్పాటు చేయడం జరుగుతుంది. మరి దానిలో భాగంగానే ఈరోజు 21వ రోజు దాటింది. ఈ 21 రోజుల నుండి కూడా ఇక్కడ ఉన్నటువంటి పేద ప్రజలకు భోజనం లేని వారికి ఇక్కడ ఈ భోజన సదుపాయం కల్పిస్తున్నట్టు మా పటేల్ రమేష్ రెడ్డి గారికి పట్టణ కాంగ్రెస్ కమిటీ పక్షాన మరియు నియోజకవర్గ కాంగ్రెస్ కమిటీ పక్షాన వారికి ధన్యవాదాలు తెలియజేసుకుంటున్నాము. మానవ సేవే మాధవ సేవ అనే ఉద్దేశంతో అదే నినాదంతో పనిచేస్తున్న మా పటేల్ రమేష్ రెడ్డి గారికి భవిష్యత్తులో భగవంతుడు ఆయురారోగ్యాలు కల్పించాలని కూడా ప్రార్థిస్తూ ఈ యొక్క మునుముందు ఈ యొక్క కరోనా మహమ్మారి తగ్గిందని అంటున్నారు. మరి ఈ యొక్క కరోనా మహమ్మారి కూడా మన నుండి దూరమై మన పిల్లలు ప్రజలు మనమందరం కూడా సుఖశాంతులతో ఉండాలని కూడా ఆ రకంగా దేవుడు మనని కరుణించాలని కటాక్షించాలని కూడా ఆ దేవుణ్ణి ప్రార్థిస్తూ నేను సెలవు ఇస్తున్నాను. రంగారెడ్డి జిల్లా తలకొండపల్లి మండల కేంద్రానికి చెందిన పసునూరి రాజు అనే వ్యక్తి అనారోగ్యంతో ప్రాణాలు కోల్పోయాడు. రాజు భార్య కూడా కొన్ని సంవత్సరాల కిందట మరణించడంతో వారి ఇద్దరు పిల్లలు అనాథలుగా మారారు. తల్లి తండ్రి లేని ఆ పిల్లలకు ఉప్పల చారిటబుల్ ట్రస్ట్ చైర్మన్ తలకొండపల్లి జెడ్పీటీసీ ఉప్పల వెంకటేష్ గతంలోనే తన ట్రస్ట్ ద్వారా ఇంటి నిర్మాణం చేయించి ఆ పిల్లలను మరియు ఆ పిల్లల నాయనమ్మను తానే స్వయంగా గృహప్రవేశం చేయించి వారికి ఒక గూడు కల్పించడం జరిగింది. తల్లిదండ్రులు లేని ఆ పిల్లల పూర్తి బాధ్యతను ఈ రోజు నుండి తన ట్రస్ట్ ద్వారా తానే తీసుకుంటానని ఆ పిల్లలకు భరోసా కల్పించడం జరిగింది. రాజు అంత్యక్రియలను తానే దగ్గర ఉండి పూర్తి చేయించాడు. ఈ కార్యక్రమంలో జెడ్పీటీసీతో పాటు సర్పంచులు లలిత జ్యోతయ్య, ఉప సర్పంచ్ అనిల్, మాజీ జెడ్పీటీసీ నరసింహ, వార్డు సభ్యులు కోటేశ్వర్, దశరథ, రవి మరియు డాక్టర్ రమేష్ మరియు గ్రామస్తులు పాల్గొన్నారు. ఇక్కడ
కమలాపూర్ మండలంలోని పంగిడిపల్లి గ్రామ ప్రజల సంపూర్ణ మద్దతు ఈటల రాజేందర్కు ఉంటుందని పంగిడిపల్లి గ్రామ సర్పంచ్ చెలికే శ్రీనివాసరావు గ్రామస్తుల సమీక్షలో మీడియా సమావేశంలో తెలిపారు. ఈ కార్యక్రమంలో గ్రామ ఉప సర్పంచ్ రాజు యుగంధర్ గ్రావి గ్రామస్తులు పాల్గొన్నారు. अंदर नमस्कार ग्राम పంగిడిపల్లి గ్రామం పంగిడిపల్లి గ్రామ సర్పంచ్ నా పేరు చేలిక శ్రీనివాసు. మేము మా గ్రామస్తులు అందరి కోరిక మేరకు తప్పకుండా ఈటల రాజేందర్ గారి విన్నంటి ఉండి ఈటల రాజేందర్ గారిని అసెంబ్లీకి పంపించాలని చెప్పాని కృతనిశ్చయంతో మా గ్రామస్తులందరూ ఏకాభిప్రాయంతో ఉన్నారు. నన్ను కూడా వీరేదో టిఆర్ఎస్ అంటున్నారట, టిఆర్ఎస్ అదే చెప్పి అనుకుంటుంది. భాజపాతో రాజేందర్ గారితో ఉండాలి, రాజేందర్ గారికి మన సపోర్ట్ ఇవ్వాలి, రాజేందర్ గారిని గెలిపించాలని చెప్పాను. అందరూ మా గ్రామస్తులందరూ నారాయణపేట జిల్లా మక్తల్ మండలం టేకులపల్లి గ్రామ బస్టాండ్ వద్ద కారు ట్రాక్టర్ ఢీకొని రమేష్ అనే వ్యక్తి మృతి చెందాడు. మరొకరి పరిస్థితి విషమంగా ఉండడంతో స్థానికులు ఆసుపత్రికి తరలించారు. సంఘటనా స్థలానికి చేరుకున్న మక్తల్ పోలీసులు కేసును నమోదు చేసుకుని మృతదేహాన్ని పోస్ట్ మార్టంకు తరలించారు. ఆదిలాబాద్ లోని సూపర్ స్పెషాలిటీ ఆసుపత్రిలో అవుట్ సోర్సింగ్ నియామకాలకు దరఖాస్తులు తీసుకుంటున్న నేపథ్యంలో పారదర్శకత పాటించాలని ఏజెన్సీ ప్రతినిధులను బీజేపీ జిల్లా అధ్యక్షులు పాయల్ శంకర్ హెచ్చరించారు. రిమ్స్ లో స్టాఫ్ నర్స్, ల్యాబ్ టెక్నీషియన్, రేడియాలజీ, ప్లంబర్, ఎలక్ట్రికల్ వంటి పలు పోస్టులకు రిమ్స్ అధికారులు అవుట్ సోర్సింగ్ ఏజెన్సీల ద్వారా నియామకాలకు దరఖాస్తులు తీసుకుంటున్నారు. దరఖాస్తు చేసుకున్న పలువురు నిరుద్యోగులు అక్కడ తీసుకున్న దరఖాస్తులకు కనీసం రిసిప్ట్ కూడా ఇవ్వట్లేదని ఆరోపిస్తున్నారు. చిన్న గదిలో వందల మంది నిరుద్యోగులు గుమికూడిన విషయం జిల్లా అధ్యక్షులు పాయల్ శంకర్ కి వివరించారు. వెంటనే స్పందించిన జిల్లా అధ్యక్షులు అక్కడికి చేరుకొని ఏజెన్సీ ప్రతినిధులను ఎటువంటి గందరగోళం జరగకుండా నియామకాలు జరగాలని హెచ్చరించారు. చాలా మంది నిరుద్యోగులు ఫోన్లు చేసిన కారణంగా ఈ సమాచారం ఇచ్చే ప్రయత్నం చేస్తున్నా. దయచేసి మీ అందరికి మరొకసారి స్టేట్మెంట్ విజ్ఞప్తి చేస్తున్నా, ఎవరు కూడా మీరు ఏ ఒక్కరికి కూడా ఒక రూపాయి ఇచ్చే ప్రయత్నం చేయకండి. దాంట్లో మెరిట్ ప్రకారం ఖచ్చితంగా రావాల్సిందే. సంబంధిత ఏజెన్సీ వాళ్ళు అంటారు, రిమ్స్ డైరెక్టర్ అంటారు, జిల్లా కలెక్టర్ అంటారు, మేము మెరిట్ ప్రకారం ఇస్తామని అంటారు. ఇప్పటి వరకు చేసినటువంటి ప్రక్రియ లోపల లక్షల రూపాయలు తీసుకొని జరిగినటువంటి ప్రక్రియ కాబట్టి దయచేసి నిరుద్యోగ సోదరి సోదరు వాళ్ళందరికీ విజ్ఞప్తి చేస్తున్నా, మీరు అప్లై చేసుకున్నటువంటి వాళ్లకు రిసీవ్డ్ తీసుకోండి. మధ్య దళారులను నమ్మి మీ ఆస్తులను నమ్మి మీ ఆస్తు ఆమె ఒక కమిటీని కూడా ఫామ్ చేసి
पारदर्शक अदंत प्रक्रिया एवरते अस्को वाली रिसीवी दाने तरवा अस्कुट वाला ये पद्धति प्रकार ये रोस्टर प्रकार वाला उद्योग वो रिम्स मुंदर मनीष फोर वील का तरवा सेलैक्टे फोन फोन एवर की रावरते अस्ो मेरता तरवा कौंटर डीटेल कौंटर कलेक्टर डैरेक्टर माटा रिम्स नाग कौंटर बैठे एंदर अस्ो वाल खचिंग रोस्टर से पारदर्शक लोपल लनिष्ट फोर मे वाल अप्लीकेशन मिगता वाले बैठक चला घोरूर पाप चिंतन पिछले बच्चे अप्लाई वाला चूस्ते बार खचित स्टाफ ప్రజల సంక్షేమం కోసం అహర్నిశలు కృషి చేస్తున్న సీఎం కేసీఆర్ నాయకత్వంలోనే పని చేస్తానని తమంతా తెరాసలోనే ఉంటామని కమలాపూర్ మండలం పంగిడిపల్లి ఎంపీటీసీ గుబరే సుగాకర్రావు నిర్వహించిన మీడియా సమావేశంలో వెల్లడించాడు। గుబరే సుగాకర్రావు నా పేరు। నేను గతంలో బీజేపీలో పనిచేసిన ఎప్పుడైతే మన తెలంగాణ రాష్ట్ర సమితి స్టార్ట్ చేసిరో ఆ రోజు నేను 2001 లో బీజేపీ నుండి టిఆర్ఎస్ పార్టీకి వచ్చిన అప్పటి నుండి ఇప్పటి వరకు పార్టీ ఆదేశాల మేరకు పనిచేస్తున్నా। ఇక ముందు కూడా నేను కేసీఆర్ నాయకత్వంలో పార్టీ ఆదేశించిన విధంగా పనిచేస్తా। ప్రభుత్వం చేపట్టే పనులలో భాగస్వామ్యత ఏ పథకాలు వచ్చినా కూడా సక్రమంగా గ్రామానికి చెందినట్టు చూస్తాను। అవి ఇవి కొంచెం నుంచి నేమర దగ్గర లాంగ్ లైన్ చేర్చడం అవి ఈటల రాజేందర్ మీద కుంభకోణం అభిప్రాయం వచ్చింది దాన్ని మీరు ఏ విధంగా సాగరిస్తున్నారు? అది ఈటల రాజేందర్కు ముఖ్యమంత్రి మధ్య జరిగే సమస్య దాన్ని నేను బోధించుకోలేదు నేనేం చెప్పదలుచుకోలేదు। బీపీఎల్ కుటుంబాలకు కరోనా మరియు బ్లాక్ ఫంగస్ వ్యాధులకు ప్రభుత్వం ఉచితంగా చికిత్స చేయాలని కరోనాను ఆరోగ్యశ్రీలో చేర్చాలని డిమాండ్ చేస్తూ జిల్లా కాంగ్రెస్ పార్టీ అధ్యక్షులు చెవిటి వెంకన్న యాదవ్ ఆధ్వర్యంలో సూర్యాపేట జిల్లా కాంగ్రెస్ పార్టీ కార్యాలయం రోడ్ హౌస్ నందు సత్యాగ్రహ దీక్షలో పాల్గొన్నారు। అనంతరం ఆయన మీడియాతో మాట్లాడుతూ ప్రజలకు రోజుకు 1 కోటి టీకాలు వేయాలని దేశంలోని ప్రతి పౌరుడికి ఉచితంగా టీకాలు వేయాలని కోవిడ్-19 దేశంలోని ప్రతి కుటుంబాన్ని బాధలకు కష్టాలకు గురిచేస్తుందన్నారు। కోవిడ్-19 మహమ్మారి నుంచి రక్షణకు టీకా మాత్రమే ఆయుధమని మోడీ ప్రభుత్వం టీకా విధానాన్ని రూపొందించి పకడ్బందీగా అమలు చేయాల్సిన బాధ్యత విస్మరించిందన్నారు। ఈ సత్యాగ్రహ దీక్ష చేపట్టడం జరిగింది। మొదటి నుండి కాంగ్రెస్ పార్టీ ఒకటే డిమాండ్ చేస్తుంది, ప్రపంచాన్ని వరికిస్తున్న కరోనాను నివారించడంలో ఎదుర్కోవడంలో కేంద్ర రాష్ట్ర ప్రభుత్వాలు విఫలమైనాయి। ప్రజారోగ్యం పడకేసింది, ప్రజల యొక్క ఆరోగ్యాన్ని గాలికి వదిలేసి కేవలం కేంద్ర రాష్ట్ర ప్రభుత్వాలు కమిషన్ల కోసం ఈ వాళ్ళు ప్రయత్నం చేస్తున్నారు తప్ప ప్రజల యొక్క ఆరోగ్యాన్ని కాపాడటంలో కూడా రెండు కేంద్ర రాష్ట్ర ప్రభుత్వాలు పూర్తిగా విఫలమైన నిదర్శనం। మొదటి వేవ్, సెకండ్ వేవ్, మళ్ళీ ఇప్పుడు థర్డ్ వేవ్ కూడా స్టార్ట్ అయ్యింది। ఒకటే కాంగ్రెస్ పార్టీ డిమాండ్ చేస్తుంది, ప్రతి పౌరుడికి ఉచితంగా వ్యాక్సిన్ అందించాలి, ప్రతి గ్రామంలో కూడా పట్టణంలో కూడా ఉచితంగా ప్రతి ఒక్కరిని మీరు టెస్ట్ చేసినట్టయితే అప్పుడు ఎంతమందికి కరోనా పాజిటివ్ ఉంది అనేది మనకు తెలుస్తుంది। కాబట్టి ఇప్పటికీ ప్రభుత్వం తప్పుడు లెక్కలు చెప్తుంది, ఎక్కడ కూడా ఇంటింటి సర్వే చేయమని కాంగ్రెస్ పార్టీ డిమాండ్ చేస్తే వాళ్ళు సమాధానం చెప్పలేక ఆల్రెడీ సెకండ్ వేవ్లో కొంత తగ్గింది, వాళ్ళు లాక్డౌన్ కూడా అలా కేంద్ర రాష్ట్ర ప్రభుత్వాలు కూడా ప్రజలతో ఆటలు ఆడుకుంటున్నారు। ఎందుకంటే పూర్తిగా మీరు లాక్డౌన్ విధిస్తే అది కరోనా కంట్రోల్ అవుతుంది, కానీ మీరు ఉదయం నుంచి మధ్యాహ్నం వరకు 2 గంటల వరకు లాక్డౌన్ సడలింపు చేసి అప్పటి వరకు జనాలు గుంపులు గుంపులుగా గుంగుడితే అది కూడా కరోనా వైరస్ వ్యాప్తి ఉంటుంది। కాబట్టి ఈ ప్రభుత్వాలకు చిత్తశుద్ధి లేదు, మీరు ప్రజల యొక్క ఆరోగ్యాన్ని కాపాడే వరకు
करोना ब्लाक फंगस प्रभु उचित वैद्यम अच्छे वरकू कांग्रेस पार्टी आध्वर्यन तपक प्रजा पक्षा पोराटम चस्ता केन्द्र में मोडी राष्ट्र में केड़ी इधर प्रजाक्षेत्र दोषी सदर्भंग जय हिंद जय कांग्रेस। कमलापूर मंडलम उप्पल ग्रामंलोनी चिन्नचेरुवु मत्तडी समीपंलोनी श्री महालिंगमय्य स्वामी आलय प्रांगणंलो नूतन गुडि निर्माणानिकि भूमि पूज शिल प्रतिष्ठापन वेद पंडितुल आशीस्सुलतो आदिवारं निर्वहिंचिनट्लु महालिंगमय्य देवस्थानं कमिटी चैर्मन् పూసాల ప్రకాశం తన నివాసంలో సోమవారం ఏర్పాటు చేసిన విలేకరుల సమావేశంలో తెలిపారు। ఈ సందర్భంగా చైర్మన్ పూసాల ప్రకాశం మీడియాతో మాట్లాడుతూ పురాతన దేవాలయాల్లో మహాలింగమయ్య దేవస్థానం ఒకటని సుమారు 100 సంవత్సరాల చరిత్ర కలిగిన దేవాలయమని శిథిలావస్థకు చెరిన దేవాలయంను తిరిగి నూతన గుడి నిర్మాణానికి శిలా ప్రతిష్టాపన కార్యక్రమం ఆదివారం నిర్వహించామని గుడి నిర్మాణానికి దాతల సహృదయంతో ముందుకు రావాలని కోరారు। देवालय का प्रति वस्तु डबूल यानी इलांट विग्रह निर्माणा की शिला प्रतिष्ठ कोसम गुड़ निर्माण कोसम वीलू ज्योतिर्लिंग नीलू इसक निर्मस्ते दी मंच श्रेष्ठत प्रति भक्त अयगा चप्पी मेमे स्वयं श्रीशैलम रामेश्वर विजयवाड़ इला ईद ज्योतिर्ंग पदको नील तो नि मन की पूजे आ गुड़ निर्मित संकल्प तो मैं बुलेटिन मुगे मुझे मरसा चुदा। జగిత్యాల జిల్లా కోరుట్ల నియోజకవర్గంలో మంత్రి కేటీఆర్ పర్యటన। గత ప్రభుత్వాలలో 68 మున్సిపాలిటీలు ఉండగా తెలంగాణ వచ్చాక 142 కు చేరుకుందన్న మంత్రి। వికారాబాద్ జిల్లా గ్రామీణాభివృద్ధి శాఖపై మంత్రి సవితా ఇంద్రారెడ్డి సమీక్ష। రుణాలు పొందిన సంఘాలు వాటితో లబ్ధి పొందేలా చూడాలని అధికారులకు ఆదేశాలు। వరంగల్ జిల్లాలోని కమలాపూర్లో మాజీ మంత్రి ఈటల రాజేందర్ రోడ్ షో। రోడ్డు వెంబడి నీరాజనాలు పలికిన మండల ప్రజలు। ఆదిలాబాద్ జిల్లా గాదిగూడ మండలంలో నకిలీ పత్తి విత్తనాల గుట్టురట్టు। ఇద్దరు వ్యక్తులపై కేసు నమోదు చేసినట్లు తెలిపిన ఉట్నూర్ డివిజన్ డిఎస్పి ఉదయరెడ్డి। निजामाबाद लो कांग्रेस पार्टी आध्वर्यंलो सत्याग्रह दीक्ष। करोना मरियु ब्लाक फंगस चिकित्सा प्रभुत्वं उचितंगा अंदिवालनी डिमांड। इवि बुलेटिन अपडेट्स चूस्तुने उंडंडि वी3 न्यूज़ लक्षण समाज हितं। नमस्कारं।